สวัสดีค่ะพ่อแม่พี่น้อง จุงกะสวัสดีแม่เอาบองโอนกรุบกรุบคะเนียเนาะ จ้ะ ก็มาพ้อกันอีกแล้วเนาะค่ะ กับสาวแหล่บ้านๆ นาบ้านๆ คือเก่าเนาะค่ะ มื้อนี้สาวแหล่มากินแต่เช้าเลยจ้ะ คึดฮอดก็เลยมาแต่เช้า สาวแหล่ได้อันยำขนมจีน ตำขนมจีน หรือว่าซั่วขนมจีนนะจ๊ะ สาวแหล่คึดอยากบ่ได้กินเนาะ อาทิตย์ที่แล้วก็บ่ได้กิน แต่ว่าแล้วสาวแหล่ก็มีปลาแซลมอนย่าง สาวแหล่เฮ็ดไว้กินยามเช้าก่อนไปเฮ็ดงานซุมื้อ แล้วก็นี่ ที่สาวแหล่เฮ็ดลงคลิปไปแล้วล่ะนี่ ป่น นั่นแหละค่ะ สาวแหล่ก็ว่าสิเอาอันนี้แหละมากินยามเช้า สาวแหล่ก็ โอ้ย คึดฮอดหมู่เจ้าเด้ เฮ็ดแนวกินสู่หมู่เจ้ากินก่อนนะ ว่าซั่นเด้อว่า กินกับผู้ชาย ส่วนผู้ชายก็ได้นี่ สาวแหล่เฮ็ดให้เพิ่นแล้ว แล้วก็เลยมานั่งกินเจ้าของนี่ของเพิ่น ใส่ดอก โอ้ย กรอบเด้อจ้ะนี่ นี่ เห็นบ่คะ ของเพิ่น นั่นแหละ สาวแหล่เฮ็ดอันย่างในกระทะเนาะ อยู่นี่มันบ่มีอัน เขาเอิ้นหยัง ก็ซ่างเถาะเนาะ อย่าเว้าหลาย มา จวดจาดฟาดกันเลยจ้ะ คึดฮอด ก็เลยมากิน มา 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 สบายดีกันสู่ผู้สู่คนบ่จ้ะ โอ้ย สาวแหล่ลืมแนะนำผัก เว้ายาวแหน่จักหน่อย จากสวน เบิ่ง สาวแหล่ภูมิใจนำเสนอแฮง หอมหัวใหญ่ ใหญ่คักอีหลีค่ะ จากสวนเด้อค่ะพี่น้อง สวนที่ว่าอีแม่เพิ่นปลูกนะคะ อีพ่อเพิ่นปลูกที่แล้ว จำได้บ่ที่สาวแหล่ลงคลิปไปคลิปหนึ่งที่เพิ่นว่าต้องหัก หักให้มันลงหัว มันลงหัวอีหลีค่ะ หัวใหญ่ แล้วก็ได้ อันนี้จะเป็นคล้ายๆ หมูยอบ้านเรานะคะ สาวแหล่มัก กินกันเลยเนาะ มีพริก มีแครอท แล้วก็มียอดบักมะระของสาวแหล่ในสวน ผักชีลาว เหลือหยอมๆ หน่อยๆ หอมเด้อจ้ะ น้ำมันจะบ่เห็น น้ำก่อน ใส่แนม แนมหยังคะ เห็นกินซุมื้อก็แนมแม่ซุมื้อเด้อจ้ะพี่น้อง เพิ่นว่ากินเป็นตาแซ่บ เพิ่นกินนำเฮาบ่ได้ดอกจ้ะ มันเผ็ด ยอดมะระแซ่บคัก เผ็ด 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 ขอบคุณค่ะ ผักก็หลาย จักสิกินหยังก่อน อันนี้ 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 มีแต่แนวแซ่บๆ ขนมจีนก็นัวคัก Can you have? I have knife. ตัดก่อนพี่น้องเอ้ย เพีย ใหญ่คักเนาะ ใหญ่คัก ขี้มูกย้อยแล้วพี่น้องเอ้ย เผ็ด เผ็ดเด้นี่ค่ะ น้ำมันอยู่ข้างล่าง น้ำมันอยู่ข้างล่าง คนขึ้นมา แซ่บเด้อจ้ะพี่น้อง แครอทก็หวาน ยอดมะระ แซ่บอยู่ ขมๆ ดีจ้ะ สามีนั่งกินไปนำเบิ่งนำ กินนี่จักคำก่อน เช้าแล้วก็สิไปแล้วเนาะจ้ะ คึดฮอด เลยแวะหา ก็เลยหาแนวอัดคลิป แวะหาจ้ะ ปากบ่ได้ทาลิปเด้อจ้ะ เผ็ด โอ้ เลอะเนาะ จั่งแม่นเนาะ แหล่เอ้ย แหล่ ขอบคุณทุกการรับชม ขอบคุณทุกผู้ทุกคน ทั้งเพื่อนใหม่เพื่อนเก่าเนาะจ้ะเนาะ สาวแหล่ขอบคุณหลายๆ แล้วก็สาวแหล่ก็คึดฮอดสู่คู่สู่คนเด้อจ้ะ คันว่าสาวแหล่ไปหาไผบ่ครบก็อย่าว่าสาวแหล่เด้อจ้ะ สาวแหล่ก็เฮ็ดงานนำเนาะจ้ะ ทั้งเฮ็ดงานทั้งเฮ็ดคลิปนำเนาะจ้ะ สาวแหล่สิพยายามไปทีละน้อยทีละน้อย ถึงสิช้าแหน่ก็สิไปให้ทีละน้อยเนาะจ้ะพี่น้องเนาะ จั่งใดก็ฮักพี่น้องสู่ผู้สู่คนเด้อจ้ะ บ๊ายบาย จุ๊บๆ จับๆ จวบๆ พ้อกันใหม่คลิปหน้า บ๊ายบายจ้า